대전 보문산 사정공원에 어린이를 위한 숲속 자연놀이터가 오늘 개장합니다. 놀이터에는 모험 놀이대를 비롯해 바구니 그네, 움막 놀이대, 숲속 교실, 짚라인 등 아이들의 창의력과 상상력을 키울 수 있는 시설들을 설치했습니다. 인근에는 목재 체험장과 유아숲 체험원도 있어 숲을 통한 다양한 체험이 가능한데 대전시는 아이들이 안심하고 이용할 수 있도록 매일 오전과 오후 2번 이상 방역 소독을 실시할 예정입니다.